ওঁ জলবিম্বায় বিদ্মহে সচ্চিদানন্দ ধীমহি তন্নো গো স্বাহা ইতি জলম। ওঁ পার্থায় প্রতিবোধিতাং ভগবতা নারায়ণেন স্বয়ং ব্যাসেন কথিতাং পুরাণমুনিনা মধ্যমহাভারতম্। অদ্বৈতামৃতবর্ষিণীং ভগবতীং অষ্টাদশাধ্যায়িনীম্ ওঁ ত্বামনুসন্দধামি ভগবদ্গীতে ভবদ্বেষিণীম্। নমস্তস্যে ব্যাসবিশালায়তে ফোল্লারবিন্দায়তপত্রনেত্র। येन त्वया भारततैलपूर्णः प्रज्वलितो ज्ञानमयः प्रदीपः। प्रपन्नपारिजाताय स्तोत्रवेत्रैकपाणये ज्ञानमुद्राय कृष्णाय गीतामृतं दुहे नमः। सर्वोपनिषदो गावो दुग्धा गोपालनन्दनः। पार्थो वत्सः सुधीर्भोक्ता दुग्धं गीतामृतं महत्। वसुदेवसुतं देवं कंसचाणूरमर्दनम्। देवकी परमानन्दनं कृष्णं वन्दे जगद्गुरुम्। भीष्मद्रोणतटा जयद्रथजला गान्धारनीलोत्पला। शल्यग्राहवती कृपणवहनी कर्णेन वेलाकुला। अश्वत्थामा विकर्णगुरु मकरा दुर्योधनावर्तिनी। सुतीक्ष्णा खलु पाण्डवै रणनदीकैवर्तके। केशव। पाराशर्यवचःसौर्यममलं गीतार्थगन्धोत्कटम्। नानाख्यानहरिकथाकेसरं सम्बोधनाबोधितम्। लोके सज्जनषट्पदैरहरहः पेप्यमानं मुदा भूयाद्भारतपङ्कजं कलिमलपध्वंसि नः श्रेयसे। मूकं करोति वाचालं पङ्गुं लङ्घयते गिरिं यं कृपा तमहं वन्दे परमानन्दमाधवम्। यं ब्रह्मा वरुणेन्द्ररुद्रमरुतस्तवन्ति दिव्यैस्तवैर्वेदैः साङ्गपदक्रमोपनिषदैर्गायन्ति यं सामगाः। ध्यानावस्थिततद्गतेन मनसा पश्यन्ति यद्योगेन यस्यान्तं न विदुः सुरासुरगणा देवाय तस्मै नमः। ॐ अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः। गुरुर्साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। ईश्वर परम कृष्ण सच्चिदानन्द विग्रह अनादिरादि गोविन्द सर्वकारण कारणम्। श्रीचैतन्यमनोभीष्टं स्थापितं येन भूतले स्वयं रूपं कदा मह्यं ददाति स्वपदान्तिकम्। वन्देऽहं श्रीगुरुपदकमलं श्रीगुरुवैष्णवांश्च श्रीरूपं साग्रजातं सहगणरघुनाथान्वितं तं सजीवम्। साद्वैतं सावधूतं परिजनसहितं श्रीकृष्णचैतन्यदेवं श्रीराधाकृष्णपादान् सहगणललिताश्रीविशाखान्वितांश्च। हे कृष्ण करुणासिन्धु दीनबन्धु जगत्पते। गोपेश गोपिकाकान्त राधाकान्त नमोऽस्तु ते। तप्तकाञ्चनगौराङ्गी राधे वृन्दावनेश्वरि। वृषभानुसुते देवि प्रणमामि हरिप्रिये। नीलाचलनिवासाय नित्याय परमात्मने। बलभद्रसुभद्राभ्यां जगन्नाथाय ते नमः। वृन्दायै तुलसीदेव्यै प्रियायै केशवस्य च। विष्णुभक्तिप्रदे देवि सत्यवत्यै नमो नमः। जय श्रीकृष्ण चैतन्य प्रभु नित्यानन्द श्री अद्वैत गदाधर श्रीवासादि गौरभक्तवृन्द। हरे कृष्ण हरे कृष्ण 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 हरे हरे। हरे राम हरे राम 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 हरे हरे। नारायणं नमस्कृत्य नरं चैव नरोत्तमं। देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। ওঁ নমো ভগবতে বাসুদেবায়, ওঁ নমো ভগবতে বাসুদেবায়, ওঁ নমো ভগবতে বাসুদেবায়। শ্রীকৃষ্ণ চৈতন্য ভগবত সংঘ কর্তৃক পরিচালিত ইমা ইন্দল সৎসঙ্গ খৌরাঙে গীতা পাঠ যজ্ঞ আগ করেছি। ঔ যজ্ঞ ঔগত মোরে ইমা ইন্দল এতাই বানা পেয়া আজিকার পাঠ এহানাত মোরে প্রভুর সেবাহানাত ইয়ো করিয়া মিতে কিত্তাও হার নপাউরি, জয়লক্ষ্মী পিসি উৎসাহ দিয়া আজি এ সেবাহান করানির প্রভুর মোরে কৃপা করল। মি শ্রী কৃষ্ণ চৈতন্য ভগবত সংঘর chief admin doctor মানস সিনহা গিরকরে হমা কাতকরৌরি। এরে সংঘ এগর গার্জিয়ানগ এক্স মন্ত্রী বিজয়লক্ষ্মী পিসিরেও হমা কাতকরৌরি। নিহারিকা পিসি, জয়লক্ষ্মী পিসি, হাব্বি ভারত বাংলার ভক্ত হাবিরেও শ্রীচরণে হমা কাতকরে আজিকার পাঠ এহান আরম্ভ করৌরি। ওঁ ভগবতে বাসুদেবায়, ওঁ নমো ভগবতে বাসুদেবায়, ওঁ নমো ভগবতে বাসুদেবায়। সোপানাষ্টাদশচৈবেনং ভক্তিমুক্তিসমুদ্ধৃতৈঃ। ক্রমশশ্চিত্তশুদ্ধিঃ স্যাৎ প্রেমভক্ত্যাদিকর্মসু। অর্থাৎ এরে যে গীতার 18 অধ্যায় এহান আছে ভক্তি আর অভক্তির সিঁড়ি আহানর উসাদে। এরে অধ্যায় এহান যদি পাঠ করতে করতে আমারতা ভক্তিহান আহের, প্রেমহান আহের, কর্ম করানির সদ্বুদ্ধিও আহের, অর্থাৎ আহানর পর আহান সিঁড়ি আর সিঁড়ি পার অইতই। আস্তে আস্তে মনহান বা আত্মাগ শুদ্ধ অইতই। শ্লোক 12। সাধ্যৈর্গীতাম্ভসি স্নাनं সংসারমলনাশনम्। শ্রদ্ধাহীনস্য তৎকার্যं হস্তিস্নাनं বৃথৈব তৎ। অর্থাৎ সাধু ব্যক্তি গীতারূপ পবিত্র জলাশয়ে হিনেইলে সংসার হাবি পাপ দূরেই অর। আর মানু শ্রদ্ধাহীন তানুর পক্ষে, আর যে মানু শ্রদ্ধাহীন তানুর পক্ষে আত্মিগর হিনানির ডেকি গীতা পাঠ উহানো বৃথা অর। শ্লোক 13। গীতায়াশ্চ ন জানানি পঠনং নৈব পাঠনং। স এব মানুষে লোকে মূঢ়ঃ কর্মকরো ভবেৎ। অর্থাৎ যে ব্যক্তিগ গীতার পঠন পাঠন করে নোয়ারের, ও ব্যক্তিগ নরলোকে যে কর্ম করের উতা হাব্বি বৃথা বুলিয়া মাতেছে ভগবান শ্রীকৃষ্ণ। শ্লোক 14। তস্মাদ্গীতানাং ন জানাতি নাধমস্তৎপরো জনঃ। ধিক্ তস্য মানুষং দেহং বিজ্ঞানং কুলসিতলম্। অর্থাৎ যেগই গীতা মাহাত্ম্য হার নাপাসে, উগর ডেকি অধম আর নেই। উগ মানব দেহে বিজ্ঞানে ও উচ্চ বংশে জন্ম ও সৎ চরিত্রে ধিক্কার। ধিক্কার মানে আলিপানি। শ্লোক 15। গীতার্থং ন বিজানাতি নাধমস্তৎপরো জনঃ। ধিক্ শরীরং শুভং শীলং বিভবং তদ্গৃহাশ্রমম্। অর্থাৎ যেগই গীতার অর্থহান হার নাপাসে, উহানর ডেকি অধম আর কিত্তাও নেই। উগর সচ্চরিত্রে, ধন সম্পদে, গৃহাশ্রমে ধিক্কার। শ্লোক 16। গীতাশাস্ত্রং ন জানানি নাধমস্তৎপরায়ণঃ। ধিক্ প্রারব্ধং প্রতিষ্ঠাঞ্চ পূজনং দানং মহত্তমম্। অর্থাৎ যেগই গীতাশাস্ত্র নাও হারপেইতারা উগর ডেকি অধম আর নেই, উগরে পৈলাই ধিক্কার। পূজা, দান, মান, হাবিতা ধিক্কার বুলিয়া এ মাহাত্ম্য এহানাত মাতেসি। শ্লোক 17। গীতাশাস্ত্রে মতির্নাস্তি সর্বং তন্নিষ্ফলং জগুঃ ধিক্ তস্য জ্ঞানদাতারম্। ব্রতং নিষ্ঠাং তপো যশঃ। অর্থাৎ যেগরতা গীতাশাস্ত্রে মন নেই, উগরতা হাব্বিতা নিষ্ফল বুলিয়া পণ্ডিতে মাত্তারা। তার জ্ঞানদাতা গুরু উতারে ধিক্। উগর ব্রত তপস্যা সুনাম কেউ মানে আলি পেইতারা। গীতার্থ পঠনং নাস্তি নাধমস্তৎপরো জনঃ। গীতাগীতং যজ্ জ্ঞানং তদ্বিদ্যা সুরসম্মতম্। তন্মোঘং ধর্মরহিতং বেদ বেদান্ত গর্হিতম্। অর্থাৎ যেগই গীতার অর্থ হার না পাসে, উগর ডেকি অধম আর কুনগৌ নেই। যে জ্ঞান গীতার সম্মত নাগই, ঔ জ্ঞান উহান অসুরর জ্ঞানর সমান। উহান বৃথাহান। উহান ধর্মশূন্য, জ্ঞানশূন্য, বেদ বেদান্তেও ঔ জ্ঞান উহান নিন্দা করেসি। শ্লোক 19। তস্মাদ্ ধর্মময়ী গীতা সর্বজ্ঞান প্রয়োজিকা। সর্বশাস্ত্র সারভূতা বিশুদ্ধা সা বিশিষ্যতে। অর্থাৎ ধর্মময়ী মানে যেগ ধর্মে থাইতারা। গীতাহানাত উল্টাই সর্বজ্ঞানর একমাত্র কারণহান গীতাহান। গীতাহান, উহানর কাই গীতাহান সর্বশ্রেষ্ঠহান বুলতারা। শ্লোক 20। যঃ ধীতো বিষ্ণুপূর্বাহে গীতায়াং শ্রীহরিবাসে। স্বপন জাগ্রন চলন তিষ্ঠন শত্রুভির্ন স হ্রিয়তে। যেগই হরিবাসরে ও শ্রীবিষ্ণুর পর্বদিনে গীতা পাঠ করের কিংবা উঠতে বইতে গুঞ্জিতে হজাক অইতে প্রত্যেক অবস্থাতে গীতা পাঠ করের, শত্রুয়ে উগরে কোনো ক্ষতি করে নোয়ারতারা। আজিকার পাঠহান অতিয়ানাত লইল। ওঁ যদক্ষরং পরিভ্রষ্টং মাত্রাহীনশ্চ যদ্ ভবেৎ পূর্ণং ভবতু তৎসর্বং তৎপ্রসাদাৎ সুরেশ্বরঃ।